హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ వీరేంద్ర. వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసరికి జీబ్రానిక్ స్పీకర్ అయితే నా దగ్గర ఉంది. అది పవర్ ఫ్లక్చుయేషన్స్ వల్ల టోటల్ సర్క్యూట్ అంతా డ్యామేజ్ అయింది. దాన్ని వేరే సర్క్యూట్తో మోడిఫికేషన్ చేసి స్పీకర్ అయితే ఏదో రకంగా రన్ చేద్దామని ఈ వీడియో అయితే చేస్తున్నాను. ఫ్రెండ్స్, ఇప్పుడే కనుక మన ఛానల్ చూసినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫేస్బుక్ పేజ్ని, ట్విట్టర్ పేజ్ని ఫాలో కండి. మరిన్ని లేటెస్ట్ అప్డేట్ పొందగలరు. సలహాలు సందేహాలకై నన్ను వాట్సాప్లో కూడా సంప్రదించవచ్చు. వీటి లింక్స్ వచ్చేసరికి డిస్క్రిప్షన్లో ఇచ్చాను. ఫ్రెండ్స్, మీరు ఇక్కడ స్పీకర్ చూడొచ్చు. నేను ఆల్రెడీ దీంట్లో ఉన్న మదర్ బోర్డ్ అలాగే టోటల్ కనెక్షన్స్ అయితే డిస్కనెక్ట్ చేశాను, వీడియోలు ఎంత అవుతుందని. ఫ్రెండ్స్, ముందైతే ఓపెన్ చేసుకుందాం. మీకు ఓపెన్ చేయగానే మీకు స్పీకర్స్ కనిపిస్తున్నాయి. స్పీకర్ స్క్రూస్ అయితే తీద్దాం. స్క్రూస్ అయితే 2 స్క్రూస్ ఉన్నాయి అటు ఇటు. ఫ్రెండ్స్, ఇప్పుడే కనుక మన ఛానల్ చూస్తున్నట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ సింబల్ని క్లిక్ చేసి యాక్టివేట్ చేసుకోగలరు. ఇది వుడ్ బాక్స్ కాబట్టి మళ్ళీ మాడిఫై చేస్తున్నాను ఫ్రెండ్స్. అదే ప్లాస్టిక్ బాక్స్ అయితే కనుక నేను మొత్తం టోటల్ రీప్లేస్ చేసామండి. ఈ స్పీకర్ క్వాలిటీ అనేది బాగుంటుంది దీంట్లో. దీని సర్క్యూట్ వచ్చేసరికి నార్మల్ 2.0 ఇంటెక్స్ స్పీకర్స్ సర్క్యూట్ నుంచి తీసుకుంటున్నాను. ఫ్రెండ్స్, సర్క్యూట్ మొత్తం ఆల్రెడీ ఫ్రంట్ ప్యానల్ నుంచి డిస్కనెక్ట్ చేశాను. ఫ్రంట్ ఎల్ఈడి వైర్స్ కూడా చూడొచ్చు మీరు ఇక్కడ. స్పీకర్స్ అయితే డిస్కనెక్ట్ చేసుకున్నాం. ఇప్పుడైతే స్పీకర్ వచ్చేసరికి బ్లూటూత్, యూఎస్బి అన్ని సపోర్టెడ్ ఉంది. సేమ్ అలాగే మళ్ళీ క్రియేట్ చేద్దామని చెప్పేసి ఈ వీడియో చేస్తున్నాను. ఫ్రెండ్స్, ఫ్రంట్ ప్యానల్ కూడా మీరు చూడొచ్చు, మొత్తం ప్లాస్టిక్ మెటీరియల్. అలాగే లోపల బాక్స్ వచ్చేసరికి మొత్తం వుడ్. ఫ్రెండ్స్, ఇక్కడ సర్క్యూట్ చూడొచ్చు. ఈ సర్క్యూట్ వచ్చేసరికి ఇంటెక్స్ బేసిక్ స్పీకర్స్ ఉంటాయి కదా, 2.0 స్పీకర్స్, దాని నుంచి తీసుకున్నాను. ఇది యాంప్లిఫైర్ బోర్డ్. ఈ బ్లూటూత్ సెట్ వచ్చేసరికి మార్కెట్లో అవైలబిలిటీ ఉంటుంది ఫ్రెండ్స్. మేము డిస్క్రిప్షన్లో లింక్ ఇస్తాను, మీరు ఆన్లైన్లో కూడా తీసుకోవచ్చు తీసుకోవాలనుకుంటే. ఫ్రెండ్స్, దీనికి రిమోట్తో సహా వస్తుంది. ఈ సర్క్యూట్ వచ్చేసరికి బ్లూటూత్ కనెక్షన్స్ అన్ని కనెక్ట్ చేసి చూపిస్తాను ఎలా కనెక్ట్ చేసుకోవాలనేది. ఫ్రెండ్స్, ఇప్పుడే కనుక మన ఛానల్ చూస్తున్నట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫేస్బుక్ పేజ్ని, ట్విట్టర్ పేజ్ని ఫాలో కండి. మరిన్ని లేటెస్ట్ అప్డేట్ పొందగలరు. ముందైతే స్పీకర్ కనెక్షన్స్ అయితే వైట్ అండ్ బ్లూ కాంబినేషన్ ఉన్న వైర్స్, వీటికి ముందు స్పీకర్స్ అయితే షోల్డర్ చేద్దాం. నేను ఆల్రెడీ కనెక్షన్స్ డిస్కనెక్ట్ చేసేటప్పుడే షోల్డరింగ్ చేసి ఉంచాను ఫ్రెండ్స్, వీడియోలు ఎంత అవుతుందని. డైరెక్ట్ కనెక్ట్ చేసి బయట ఒకసారి ఆడియో క్వాలిటీ అవన్నీ చూద్దాం. ముందు బయట అసెంబుల్ చేయకముందే చెక్ చేసుకోవడం బెటర్ ఫ్రెండ్స్, ఎందుకంటే సర్క్యూట్ రెండు మ్యాచ్ అవుతున్నాయా లేదా చూసుకోవాలి. కొత్త సిపియు అసెంబుల్ చేసేటప్పుడు కూడా ముందే బయట అన్ని పెట్టి చెక్ చేసుకుంటాం, తర్వాత క్యాబినెట్లు అనేది బిగిస్తాం. ఫ్రెండ్స్, స్పీకర్ షోల్డరింగ్ అయితే అయిపోయింది. సో ఇప్పుడైతే పవర్ ఇన్పుట్ అయితే ఇద్దాం. ట్రాన్స్ఫార్మర్ కూడా డైరెక్ట్ మీకు దానికి షోల్డర్ చేసి ఉంది బోర్డుకి వచ్చేసరికి. మీకు దీంట్లో డిఫాల్ట్ మీకు పవర్ ఆన్ ఆఫ్ స్విచ్ అవన్నీ డైరెక్ట్ బ్లూటూత్ సర్క్యూట్గా వస్తాయి కాబట్టి ఇవన్నీ డిజేబుల్ అయిపోతాయి. ఓన్లీ సర్క్యూట్కి ఆన్లో ఉంచేసి వదిలేస్తే సరిపోతుంది ఫ్రెండ్స్, ఎందుకంటే రిమోట్తో యాక్సెస్ చేసుకునేలా కదా, అందుకే బ్లూటూత్ బోర్డు నుంచే మొత్తం వర్క్ అవుతుంది. ఫ్రెండ్స్, ఇప్పుడైతే బ్లూటూత్ సర్క్యూట్ అవుట్పుట్ వైర్స్ నుంచి యాంప్లిఫైర్ బోర్డు ఇన్పుట్ వైర్స్కి షోల్డరింగ్ చేసుకుందాం. ఫ్రెండ్స్, ఇక్కడ 3 వైర్స్ కనిపిస్తున్నాయి కదా, ఈ 3 వైర్స్ వచ్చేసరికి యాంప్లిఫైర్ ఇన్పుట్ అనేది ఇవ్వాలి. అంటే మీరు ఆక్స్ పిన్ అనేది ఉంటుంది కదా, దాని వైర్స్కి అయితే ఇవ్వాలి. ఈ 3 వైర్స్ అయితే షోల్డరింగ్ అయితే చేసుకున్నాం. ఇప్పుడు బ్లూటూత్ బోర్డుకి అయితే 5 volts ఇన్పుట్ ఇవ్వాలి కదా. ఈ సర్క్యూట్ వచ్చేసరికి మన మొబైల్ ఛార్జర్ సర్క్యూట్, అంటే AC టు DC 5 volt DC కన్వర్టర్ బోర్డు అనమాట. ఇది మీకు 5 volts ఇన్పుట్ ఇస్తే సరిపోతుంది బ్లూటూత్ సర్క్యూట్ బోర్డుకి. దానికైతే మెయిన్స్ పవర్స్ నుంచి షోల్డరింగ్ అయితే చేస్తున్నాను. ఫ్రెండ్స్, ఇప్పుడైతే కనెక్టర్ అయితే షోల్డరింగ్ చేద్దాం. ఇది వచ్చేసరికి డైరెక్టర్ మీకు బ్లూటూత్ బోర్డుకి అయితే పెట్టుకునేలాగా ఇచ్చారు. కనెక్టర్స్ కూడా వాళ్ళే ప్రొవైడ్ చేశారు ఫ్రెండ్స్. రిమోట్, కనెక్టర్స్, వాళ్ళ బాక్స్తో ఈ 3 ఐటమ్స్ వస్తాయి. బ్లూటూత్ బోర్డుకి అయితే పవర్ అయితే ఇచ్చేసాను. ఇప్పుడు పవర్ ఆన్ చేద్దాం. ఫ్రెండ్స్, మీకు సర్క్యూట్ అయితే ఆన్ అయింది, సౌండ్ కూడా వస్తుంది. మీకు షాప్లో రికార్డ్ చేస్తున్నాను కాబట్టి కొంచెం నాయిస్ అనేది ఉంటుంది, ఇక్కడ సౌండ్ వినొచ్చు. ఫ్రెండ్స్, ఇప్పుడైతే FM మోడ్లో పెట్టాను. రిమోట్ కూడా బాగానే పనిచేస్తుంది. ఫ్రెండ్స్, ఇప్పుడైతే బ్లూటూత్ రిసీవర్ని ఫ్రంట్ ప్యానల్ అయితే సెట్ చేద్దాం. ఫ్రెండ్స్, మీరు ఇక్కడ చూడొచ్చు, ఈ ఫ్రంట్ ప్యానల్ కరెక్ట్గా స్క్రూస్ పెట్టి బిగించుకోవాలంటే ముందు ఈ ప్లాస్టిక్ బాడీని అయితే కట్ చేయాలి. అదైతే ప్లాస్టిక్ కాబట్టి షోల్డరింగ్తో ప్రెస్ చేసి కట్ చేస్తే కట్ అవుతుంది. కట్ అయింది. బ్లూటూత్ అయితే సెట్ అయింది.
మీకు ఇక్కడ స్టిక్కరింగ్ అయితే చేశాను, మిక్స్ అన్ని పాత కనెక్టర్స్ హోల్స్ అన్ని కనిపించకుండా. ఫ్రెండ్స్ ఇప్పుడైతే బ్లూటూత్ రిసీవర్ ని గ్లూ పెట్టి అంటించుకుందాం. హీట్ గ్లూ దీన్ని పెట్టి మొత్తం లోపల స్టిక్ చేసేద్దాం. ఫ్రంట్ అయితే బ్లూటూత్ మొత్తం సెట్ అయింది. పవర్ కేబుల్ అయితే లోపలికి లాగుదాం. మీకు ఫ్రెండ్స్ బ్యాక్ సైడ్ వచ్చేసరికి ప్లాస్టిక్ క్యాప్ అయితే ఉంది. ఇది బ్యాటరీస్ పెట్టుకునేలాగా దాని నుంచి హోల్ చేసి లోపలికి పవర్ కేబుల్ అయితే కనెక్ట్ చేస్తున్నాను. ఇప్పుడైతే కనెక్షన్స్ అయితే స్పీకర్ కనెక్షన్స్ అయితే డిస్కనెక్ట్ చేసి డైరెక్టర్ మొత్తం టోటల్ బిగించేద్దాం. స్పీకర్స్కి అయితే స్క్రూస్ అయితే వేద్దాం. ఇప్పుడు సర్క్యూట్స్ అన్ని గ్లూ స్టిక్తో అంటించుకొని మొత్తం టోటల్ బిగించేద్దాం. సర్క్యూట్ అయితే టోటల్ మొత్తం లోపల అయితే సెట్ చేశాను. ఇప్పుడు మొత్తం బ్లూటూత్ రిసీవర్కి మొత్తం కేబుల్స్ అయితే సెట్ చేద్దాం. దీనికి జస్ట్ 2 పిన్స్ ఉంటాయి ఫ్రెండ్స్. పవర్ అవుట్పుట్ పిన్స్ అయితే ఉంటాయి. అలాగే ఫ్రంట్ ఎల్ఈడీస్ కూడా 5 volts ఇన్పుట్ అయితే ఇద్దాం. మీకు 2 LEDs అయితే ఉన్నాయి. ఈ స్పీకర్ మీద మల్టీ కలర్స్ పడుతూ రిఫ్లెక్ట్ అవుతూ ఉంటాయి. మీకు అది లుక్ వైజ్ చాలా బాగుంటుంది ఫ్రెండ్స్. మీకు లాస్ట్ని చూపిస్తాను. ఫ్రెండ్స్ ఇప్పుడైతే గ్లూ పెట్టి టోటల్ క్యాప్ని అయితే అంటించేసుకుందాం. ఫ్రెండ్స్ మొత్తం సర్క్యూట్ అంతా రెడీ అయిపోయింది. సో ఇప్పుడు ఆడియో అవుట్పుట్ ఎలా వస్తుందో ఒకసారి డెమో చూద్దాం. Power on. Bluetooth mode. Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫేస్బుక్ పేజ్ని, ట్విట్టర్ పేజ్ని ఫాలో కండి. మరిన్ని లేటెస్ట్ అప్డేట్ పొందగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్.